Kids, we got some amazing news for you. މިއަދު މިވަނީ 32 ރަށެއްގަ ކުޑަކުދިންގެ ޕާކް ހަދަން އެޗްޑީސީއާ ހަވާލުކޮށްފަ. މިހާރު ޕާކު އަޅަން ނިންމާފަ މިވަނީ ޕާކު ނެތް ރަށްރަށުގަ. ލޯކަލް ގަވަރންމަންޓް މިނިސްޓްރީން ބުނެފައިވާ ގޮތުގަ މިކަން ކުރަން ނިންމާފަ މިވަނީ ރައީސްވެ ވަޑައިގެންނެވި ވައުދާ އެއްގޮތަށް ކަމަށް. ރައީސްވެ ވަޑައިގެންނެވި ވައުދަކީ ޕާކު ނެތް ކޮންމެ ރަށެއްގަ ޕާކެއް އެޅުމަށް. ލޯކަލް ގަވަރންމަންޓް މިނިސްޓްރީގެ ފަރާތުން މި އެއްބަސްވުމުގަ ސޮއިކޮށްފަ މިވަނީ އެ މިނިސްޓްރީގެ ފައިނޭންޝަލް އެގްޒެކިއުޓިވް މުހައްމަދު ސަރާހު. އަދި އެޗްޑީސީގެ ފަރާތުން މި އެއްބަސްވުމުގަ ސޮއިކޮށްފަ މިވަނީ އެ ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރ ބްރިގޭޑިއާ ޖެނެރަލް ރިޓަޔަރޑް އަލީ ޒުހައިރު. އެޗްޑީސީގެ އިތުރުން ސަރުކާރު ހިއްސާވާ ބައެއް އެހެން ކުންފުނިތަކާ ވެސް ޕާކު ހަދަން ވަނީ ހަވާލުކޮށްފަ. އެގޮތުން ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑާ ހަވާލުކޮށްގެން ހަ ރަށެއްގަ ޕާކް ހެދުމުގެ މަސައްކަތް ކޮށްފައިވޭ. އަދި އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ހަތަރު ރަށެއްގަ ޕާކް ހެދުމުގެ މަސައްކަތް ދަނީ ކުރިއަށް. މީގެ އިތުރުން ދެ ރަށެއްގަ ކުޑަކުދިންގެ ޕާކް ހެދުމުގެ މަސައްކަތް ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނުން އަންނަނީ ކުރަމުން. ލޯކަލް ގަވަރންމަންޓް މިނިސްޓްރީން ބުނެފައިވަނީ 129 ރަށަކަށް ބޭނުންވާ ޕާކު ސެޓްތައް ގެނައުމަށް އެސްޓީއޯއާ ހަވާލުކޮށްފައިވާ ކަމަށް.